기침 소리밖에 안 들려요. 애초에 물심이 없는데. 가모님의 3명 다 일어나자마자 기침, 한숨, 욕 이 3개밖에 안 했어. 그만해. 저희 이쪽 공사 넘어온 지가 이제 거의 한 뭐야? 일주일 거의 다 그만해. 돼가니까 육체적으로 좀 황해요. 뭐야? 되게 맛있게 먹는다. 뭐야? 그만해. 아저씨. 간지러워. 자면서 욕하는 거 기억났어요. 아저씨. 진짜로 의사다가 난 누구랑 싸운 줄 알았는데